మనం చెప్పుకున్నటువంటి విధానాల్లో జ్వరం చాలా ఇబ్బందులు పాలు చేస్తుంది. సన్నిపాత జ్వరం అని, మలేరియా జ్వరం అని, రోజు విడిచి రోజు వచ్చే జ్వరం అని చెప్పి ఇలా రకరకాల జ్వరాలు ఉన్నాయి. దాదాపుగా చరిత్రకారులు దానికి 46 రకాల జ్వరాల పేర్లు పెట్టారు ఋషీశ్వర్లు. అన్నిటికీ కూడా గిరిజనులు చెప్పిన అతి సులువైనటువంటి పద్ధతులు ఏమిటి, ఏ జ్వరం ఎలా తగ్గుతుంది, నొప్పులతో కూడుకున్నటువంటి జ్వరం ఎంత సులువుగా తగ్గుద్దో వాళ్ళు చెప్పారు. ఏంటి? అడవి ఉల్లిపాయని చిన్నగా దండగుచ్చి మెళ్ళలో వేసుకుంటుంటే జ్వరం తగ్గిపోతుంది. ఉల్లిపాయ రసం కాస్త తాగుతూ ఉండాలి. విడిగా తాగొచ్చు, లేదా కొంచెం తేనె కలిపి తాగొచ్చు. జ్వరం తగ్గుతుంది బాను. మరొక విషయం ఏంటంటే, జ్వరం ఏ రకం జ్వరమైనా శరీరం వేడే కాబట్టి వేడిని తగ్గించే విధానం ఏంటో మనం ఒకటి చూద్దాం. ఏంటి? శరీరంలో వేడి పూర్తిగా తగ్గాలి అంటే వేపాకుని మెత్తగా గుజ్జు చేసి, వేప చెట్లు ఉన్నాయి, వేపాకుల్ని మెత్తగా గుజ్జు చేసి నీటిలో వేసి గిల కొట్టినట్టయితే పైకి బురగలాగా తేలుతుంది. ఆ బురగని ఒంటికి మొత్తం రాస్తే శుభ్రంగా వేడి తగ్గుతుంది, జ్వరం తగ్గిపోతుంది. వేడి తగ్గడం అంటే జ్వరం తగ్గిపోవడమే. చాలా సులభమైన పద్ధతుల్లో ఇదొకటి వాళ్ళు చేసినటువంటి ఇదండి వేపాకంటే. ఎందుకు జీవించాల్సి వస్తుందంటే, మహామహా నగరాలుగా వృద్ధి చెందుతున్న పల్లెటూళ్ళ దగ్గర నుంచి కూడా ఏ చెట్టు మిగలటం లేదు. చెట్లు తీసేస్తున్నారు. తీసేయడం వల్ల మా మనవడికే తెలియలేదు వేప చెట్టు అంటే ఏంటి తాతగారు అంటున్నాడు. అంటే మెడిసిన్ చదువుతున్నాడు. ఇక దాన్ని బట్టి చూడండి ఎంత ఆధునిక సంస్కృతి పెరుగుతోందో, అలవాట్లు పెరుగుతున్నాయి, ఆలోచనలు పెరుగుతున్నాయి. దాన్ని బట్టి ఆలోచించండి. ప్రకృతి లేకపోతే వికృతి అవుతుంది. వికృతి తప్పకుండా వ్యాధులను తెస్తుంది. అందులో ముఖ్యంగా శరీర తాపాన్ని తెస్తుంది. శరీర తాపం అన్నది మనకు జ్వరంగా ఉంటుంది. కాబట్టి ఇవన్నీ చాలా సులువుగా తగ్గించుకునే పద్ధతులని మీకు చెప్తాను. మీకు ఎక్కడ చూసినా భారతదేశం మొత్తంలో ఏ మూల చూసినా కానీ హిందువుల కుటుంబాల్లో చాలామంది కుటుంబాల్లో పల్లెటూళ్ళలో ఈనాటికి, ఒకవేళ పట్టణవాసాల్లో అపార్ట్మెంట్ల సంస్కృతి వచ్చాక ఉందో లేదో తెలియదు, కానీ ఎక్కువ తులసి మొక్క లేని, తులసి కోట లేని ఇల్లు అనేది ఉండదు. తులసి అనేది ఒక దేవతగా ఆరాధిస్తారు. ఆ చిన్నపాటి మొక్కని అద్భుతమైనటువంటి శక్తులు గలయి తులసిలో ఉన్నాయి. అన్ని వ్యాధులకి తెలుసుకొని ఏ వ్యాధిని ప్రాథమిక దశలోనైనా సరే తులసితో అనుపానాలు మారుస్తూ వ్యాధిని తగ్గించవచ్చు అని చెప్పి మనకు చరిత్రలో కావలసిన రుజువులు ఉన్నాయి. బిడ్డ తల్లి గర్భంలో పెరుగుతున్నది లగాయతూ బయటకు వచ్చి 100 ఏళ్ళు బ్రతికి చివరికి స్వర్గానికి వెళ్ళేటప్పుడు కూడా తులసిని మర్చిపోకుండా మనవాళ్ళు పాడి మీద పెట్టి ఉంచుతారు. అది హిందూ సంస్కృతి. కాబట్టి తులసికి ఉన్న ప్రాధాన్యత ఇంత అంతా కాదు అని చెప్తున్నాను. ఆ తులసి ఆకులు 10 ఆకులు తీసుకొని 2 మిరియాలేసి మెత్తగా నూరి 3 పూటలో కూడా అవి మాత్రం నీటితో మింగుతూ పథ్యాన్ని పాటిస్తే సులభంగా జ్వరం తగ్గిపోతుంది. ఏ రకం జ్వరమైనా తగ్గుతుంది. అందుచేత తులసిని మర్చిపోవద్దు. మరొకటి, జ్వరం తగ్గించుకోవడానికి వేపాకు గురించి చెప్పుకున్నామండి మనం. మూడోది ఉల్లిపాయ గురించి కూడా చెప్పుకున్నాం. ఉల్లిపాయని దండగుచ్చి మెడలో వేస్తే ఆ ఉల్లిపాయలో ఉన్న మహత్ ఏంటో తెలియదు, కానీ ఉల్లి తల్లియ కాదు, తల్లిలోకి తల్లి అమృత కల్పవల్లి, ఎలలు లేక ఈ భువనెల్ల ఏలుచున్నది మళ్ళీ మళ్ళీ అని చెప్పుకోవచ్చు. ఆ ఉల్లిపాయ వ్యాధులని రాకుండా, ముఖ్యంగా జ్వరాన్ని రాకుండా కాపాడడంలో మహాదిట్ట. అంచేత గిరిజనులు శాస్త్రం తెలియకపోయినా వాళ్ళ బాధలు తగ్గించుకుంటాక ఏది దొరికితే అది వాడుకున్నారు. వాళ్ళది అనుభవం, మనం చెప్పుకునేది శాస్త్రం. అనుభవాన్ని మించిన శాస్త్రం అసలు ప్రపంచం మీద ఈనాటికి లేదని నా ఉద్దేశం. జ్వరం తగ్గించుకోవటంలో ఉల్లిపాయ బాగా పనిచేస్తుంది. మరి వెల్లుల్లిపాయ కూడా బాగా పనిచేస్తుంది. వెల్లుల్లి చాలా ఘాటైంది. దానిలోనూ ఘాటుతనాన్ని తట్టుకునే శక్తులు కొందరికి ఉంటాయి, కొందరికి ఉండకపోతాయి అని చెప్పి అది తక్కువగా చెప్తూ ఉంటాం మేము.
కానీ తీసివేయదగ్గది కాదు. శరీరానికి విపరీతమైన వేడి కావాలి. చలి వల్ల డౌన్ అయిపోతుంది శరీరం అంతా కూడా. ఇబ్బంది పడిపోతున్నాడు, తట్టుకోలేకపోతున్నాడు శిశువు కానీ, పెద్దవాడు కానీ, వృద్ధులు కానీ ఎవరైనా సరే అనిపించినప్పుడు తప్పకుండా వెల్లుల్లిని 1-2 గుళ్ళు నూరి అందించితే తగిన వేడి ఉండి వ్యాధి తగ్గుద్ది. తగిన వేడి మెయింటైన్ అవుతూ ఉంటుంది అనమాట. అందులో పసుపు కూడా అటువంటిదే. పసుపును తీసేదగ్గది కాదు. పసుపు కొంచెం కొంచెం వేడి నీటిలో వేసుకుని చిన్న మోతాదు అంటే ఒక శనగగింజ అంత పసుపు కలుపుకొని అలా తాగుతూ ఉంటే చాలా వ్యాధులను అరికడుతుంది పసుపు కూడా. దానిలో ఉండే ఔషధ లక్షణాలు అటువంటి. ఇవన్నీ కూడా కొండ పసుపు. ఈనాటికి కూడా కొండ పసుపు కొండ జాతుల వ్యక్తులు అంటే గిరిజనులు అంటాం మనం, వాళ్ళు తెచ్చి అమ్ముతాం. ఈనాడు ప్రతి సంతలోనూ చూస్తున్నాం. కొండ పసుపు అంటారు, అమ్ముతూ ఉంటారు. కొండ అల్లము, కొండ అల్లం, ఆ అల్లం కూడా చూస్తూ ఉంటాం. అంటే ప్రతిదీ కూడా వ్యాధులను తగ్గించేది ఏదైతే అంత ముందు కనిపెట్టి వాళ్ళే జనానికి అలవాటు చేశారు. ఆ విధంగా ఇంతకనే తులసి గింజలు కూడా ఒకటి ఉన్నాయండి, అది చూడండి. తులసి గింజలు ఉన్నాయి. అంటే గింజల్లాగా మలుస్తారు అనమాట. దాని మారుల్ని చక్కగా తయారు చేస్తారు. తులసి మాల వేసుకున్నట్లయితే చాలా వ్యాధులు తగ్గడమే కాదు, మనిషి సంపూర్ణంగా ఎలాగ ఆలోచించడం మొదలు పెడతాడంటే అనుకూలమైన దృక్పథంతో ఆలోచించడం మొదలు పెడతాడు. వ్యతిరేక దృక్పథం కాదు. అంచేత సాత్వికంగా మనస్తత్వం వస్తుంది. దానివల్ల కూడా చాలా ఉపయోగం ఉంది. తులసి జ్వరం తగ్గిస్తుంది, ఆ విధంగా చేస్తుంది. అలాగే తామర గింజలు ఉన్నాయి. తామర గింజలు కూడా జ్వరాన్ని తగ్గిస్తాయి. ఈ తర్వాత సాత్వికంగా ఆలోచించేటట్టు చేస్తాయి, జ్వరాన్ని తగ్గిస్తాయి. దాన్ని రంగరించి వచ్చినటువంటి గంధాన్ని తేనెతో కానీ నీటితో కానీ ఎలాగైనా రంగరించవచ్చు. రంగరించిన గంధాన్ని నోటే అలాగే నాలుక మీద వేసి చప్పరిస్తూ ఉంటే హాయిగా తగ్గుతూ ఉంటుంది. ఇక మరొకటి మజ్జిగ, మనకు అందరికీ తెలిసింది ఇదే, ఆవు మజ్జిగ. ఆవు మజ్జిగలో బట్ట పిండి, ఆవు మజ్జిగలో ముంచి ఒక టవల్ అనమాట, మెత్తంత టవలు, దాన్ని పిండేసి ఒంటికి కప్పితే అధిక వేడి వచ్చేటటువంటిది, జ్వరం వచ్చేటటువంటిది తగ్గిపోతూ ఉంటుంది. ఇది ఎలాగుంటే మరొకటండి, నిమ్మకాయ పై బెరడు తీసి చిన్న ముక్కలుగా తరిగి మెత్తగా నూరేసేసి గుజ్జు చేసి అది నీటిలో వేసి మరిగించి తేనె వేసుకు తాగుతూ ఉంటే ఏ రకం జ్వరం అయినా తగ్గుద్ది. ముఖ్యంగా శిరోవాతానికి సంబంధించిన వచ్చే జ్వరాలు అద్భుతంగా తగ్గుతాయి. ముందు వేడి అనేది శిరస్సులోనే ఉండి ఆక్సిజన్, కార్బన్ డైఆక్సైడ్ని సక్రమంగా పంపించుతుంది, శరీర భాగాలకు అన్నిటికీ అందించుతుంది. మనం ఇప్పటి వరకు చెప్పుకున్నట్టుగా శరీర కణాల్లో ఉన్నటువంటి వేడిని తగ్గించడం, వేడిని పెంచడం, ఈ రెండూ కూడా చాలా అవసరమే. ఎందుకంటే తగ్గే వాళ్ళకి పెంచాలి, పెరిగే వాళ్ళకి తగ్గించాలి. మనిషి యంత్రం తేడా ఉంటుంది. శరీర యంత్రం రక్త మాంసాలు గల యంత్రం. అందుచేత ప్రతి మనిషికి యంత్రానికి తేడా ఉంటుంది అని చెప్పి తెలియజేస్తూ మరొకసారి మరికొన్ని విషయాలు ముచ్చటించుకుందాం. ముఖ్యంగా నేత్రాల గురించి మాట్లాడుకుందాం మనం మళ్ళీ వచ్చే మన మీటింగ్లో. మీతో కలిసి పంచుకునేటటువంటి అభిప్రాయాలే ముఖ్యమైనది. నేత్రాంజనము, నేత్రములు అనే వాటి మీద మాట్లాడుకుందాం.